จะไล่ขวิดนะ โรคโควิด งัวควายเนี่ย โรคาพยาธินี่ ก่ำลังไล่ขวิดคนอยู่ ทุกคนก็หลบอยู่ในบ้าน บ่กล้าออกไปตางใด ทำหื้อแต่ละตี้เงียบสงบ ความพลุ่งพล่านต่างๆ ก็ได้ลดลงไปอย่างถนัดต๋า ญาติโยมศรัทธาสาธุชนท่านผู้ฟังก็บ่ต้องไปหวั่นไหว เมื่อเฮาทำความดี เมื่อเฮาเป๋นคนดี เมื่อเฮาพยายามสร้างแต่บุญกุศล เมื่อเฮาพยายามฮักษาศีล บุญกุศลสิ่งเหล่านี้แหละ ศีลธรรมตี้เฮาเกยสั่งสมไว้ จะเป๋นเปื้อนสนิทมิตรสหาย ตี้อยู่กับเฮาตลอดเวลา แม้เฮาจะต้องจากโลกนี้ไป บุญกุศลตี้ได้เกยสร้างไว้ ความดีตี้เกยทำไว้กับตั๋วเก่าและสังคมเพื่อนมนุษย์ สิ่งเหล่านี้จะก๋ายเป๋นบุญกุศลตี้ติดต๋ามเฮาไปทุกภพทุกชาติ ก็จะไปหวั่นไหวกับเหตุก๋ารณ์ตี้เกิดขึ้น แม่นอยู่ ตี้ว่าต๋อนนี้ความระส่ำระสายได้เกิดขึ้น ทุกหย่อมหญ้า ทุกพื้นตี้ บนภูเขา ญาติโยมศรัทธาปี้น้อง หลายพื้นตี้ตี้อยู่บนภูเขา บางพื้นตี้ก็ปิดหมู่บ้านเลย ห้ามคนในออกคนนอกเข้า ถ้าบ่จ๋ำเป๋นแต๊ๆ ต้องตรวจสอบกั๋น อันนี้คือก๋านตรวจสอบความเรียบร้อย ว่าโรคติดตั๋วมาตวยก่อ เหมือนกับก๋านตรวจสอบคัดกรองคนดีบ่ดีไปในตั๋วตวย ญาติโยมศรัทธาสาธุชนท่านผู้ฟังตี้ฟังรายก๋านเจ๊านี้ แต่ละคนอาจจะหวั่นไหว จะได้เปิดบ้านเปิดเมืองเมื่อใด โรคนี้จะหายไปเมื่อใดจ๊ะ บางคนโทรถามมาอยู่ตลอดเวลา เก้ากับผมอาตมาภาพเองก็บอกว่า เออ ญาติโยมศรัทธา บ่สามารถจะพยากรณ์ได้ แต่ถ้าว่าไปต๋ามหลักธรรมะ ตี้พระพุทธองค์ได้แสดงมาโดยตลอด นั่นคือความเป๋นอนิจจัง อนิจจัง ทุกขัง อนัตตา อนิจจังคือความบ่เตี้ยง นะ ความบ่เตี้ยง ทุกขังก็คือทนสภาพเดิมบ่ได้ อนัตตา บังคับบัญชาบ่ได้ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ตี้ฟังรายก๋านธรรมะเจ๊าวันนี้ เจื้อไว้เต๊อะ เจื้อพระสัมมาสัมพุทธเจ้า หลักธรรมตี้พระองค์ค้นพบ ว่าทุกอย่างบ่เตี้ยง โรคภัยไข้เจ็บตี้เกิดขึ้นนี้เหมือนกั๋น บ่ใจ้เตี้ยง แต่จะอยู่ได้กี่วันนั้นยากแก่ก๋านจะเดาออก ยากแก่ก๋านจะอธิบาย แต่บางคนอาจจะเดาว่าเหลือสักอาทิตย์นึ่งกะ จะหมดลงไปแล้ว แต่ขอบอกญาติโยมศรัทธาว่าทุกอย่างก็บ่แน่ ตี้ญาติโยมศรัทธาทั่วโลกกั๋วกั๋นนี้ ก็ดีอยู่อย่างนึ่ง นะ แต่ละร้านขายเหล้าเมายาต่างๆ เปิ้นก็ห้ามกั๋นบ่หื้อเมาเหล้าเมายา ซักฟอกมนุษย์หื้อดีขึ้นมาบ่น้อยเหมือนกั๋นเน่อศรัทธานะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง กึ๊ดเอาเต๊อะ บางคนก็ได้ปิ๊กมาอยู่กับป้อกับแม่ มีศรัทธาคนนึ่งบอกว่า ท่านอาจ๋ารย์ จะว่าโลกนี้บ่ดีนะ โอ้ ได้หันหน้าลูกเต้าปิ๊กมาอยู่บ้านตึงหมดเนี่ย ปิ๊กมาหมดแล้วกา มาหมดแล้ว เปิ้นกั๋วต๋ายเฮ้ย ไอ้นี่ ป้อเปิ้นโทรมา เออ ดีเหมือนกั๋นนะ ปิ๊กมาอยู่กับป้อกับแม่ตี้บ้าน บ่ไปละ ตึงบ่ไปตางใดละ คนนึ่งบอก เออ นะ ทีนี้มาอยู่ตี้บ้านก็ทำมาหากิ๋นกำไป มีน้ำมีท่าอยู่ก็ พอตี้จะปลูกผักป้อมผักชี นะ พืชผักสวนครัว เก็บกิ๋นกั๋นไปเต้าตี้เป๋นไปได้ แต่น่าหันใจ๋ ญาติโยมศรัทธาสาธุชนตี้อยู่ในฮั้วในเวียง บางคนอาจจะบ่มีตี้ พืชผักสวนครัวตี้จะปลูก ก็ต้องออกไปซื้อจ่ายตลาดกาดงัวครัวใบ นะ ไปเข้ากาดเข้าลี แต่ก็ขอบอก ใผตี้บ่เป๋นเจื๊อบ่เป๋นหยังเตื้อจะไปปุ้นพลั้น หมอก่ำลังกักอยู่ แต่คนตี้บ่เป๋นหยังก็ เออ ออกไปเผื่อแผ่เมตต๋า ขายผักขายไม้หื้อกั๋นน่าจะได้อยู่กา เพราะว่าคนตี้บ่ได้ซื้อกิ๋นก็จะอดอยากลำบากแถมแล้ว ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้นหื้อเมตต๋าเผื่อแผ่ต่อกั๋นเน่อ กำว่าเมตต๋าจะต้องเกิดขึ้นแล้วต๋อนนี้ในโลกนี้ เอื้อเฟื้อเผื่อแผ่ต่อเปื้อนมนุษย์ด้วยกั๋น ตี้ได้เกิดในโลกนี้ ต๋อนนี้โรคภัยไข้เจ็บตี้เกิดขึ้น ก็มาสร้างความเมตต๋าหื้อเกิดขึ้นแก่ผู้คน หื้อมีเมตต๋าต่อกั๋น หื้อเอื้อเฟื้อต่อกั๋น หื้อมีความเอ็นดูสงสาร แบ่งปันซึ่งกั๋นและกั๋น คนตี้เป๋นป้อเลี้ยงแม่เลี้ยงเป๋นเศรษฐีนะ มีใจ๋มีใจ๊ เหลือกิ๋นเหลือใจ๊ ถ้ามีเมตต๋าธรรม ก็น่าจะออกมาจกจ่ายของใจ๊ของกิ๋น แต่ ณ ต๋อนนี้ ราคาสตางค์ก็ก้อยๆ หมดก้าลงไป เพราะว่าบ่ฮู้จะไปซื้อข้าวซื้อของตี้ไหน ของก็ยิ่งแปงขึ้นตึงวัน ศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้นญาติโยมศรัทธาสาธุชน จงอยู่ด้วยสติและปัญญาเนาะ ใจ๊ชีวิตด้วยคุณค่า หื้อมีค่าแต๊ๆ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ต๋อนเจ๊ามาจะไปลืมไหว้พระสวดมนต์ภาวนาไปเนาะ เป๋นโอกาสดี บางคนก็ออกมา วันนั้น ตะวันซืนนี่ มีโยมโทรมา ได้ความฮู้จากโลกนี้ เอ้า ได้ความฮู้จาใดโยม ว่าผมเนี่ยบ่เกยอ่านหนังสือท่านอาจ๋ารย์ บ่าเดี่ยวนี้บ่ฮู้จะไปตี้ไหน เปิ้นบ่หื้อไปไหน หนังสือในตู้นี่ มีสองตู้ก่อน ตึงวันนี้ ปอกิ๋นข้าวน้ำข้าวงายแล้ว บ่ฮู้ไปตี้ไหน เผี้ยวกวาด เปิ้นก็ล้างข้างบ้านแล้วก็นั่งอยู่บนอู่ นั่งอยู่บนโต๊ะ บนต่าง เอาหนังสือมานั่งอ่าน มีผญาปัญญา ได้ความฮู้ ได้ธรรมะ เฮ้ย เอาหนังสือธรรมะของหลวงป้อต๋นนึ่ง มานั่งอ่าน มาพิจารณา มีความสุขนะ ได้ความฮู้ความอ่านจากหนังสือ เพราะว่าบ่ได้ไปตางใด ก่อนหน้านี้นะโยมไปเยียะหยัง ไปเยียะใด ก็ออกไปเยียะก๋านตึงวันท่านอาจ๋ารย์ บ่มีเวลาอยู่บ้านนะ ต้องไปฮับจ้างตึงวัน ตึงวัน ตึงวันนี้บ่ได้ไปแล้วนะ รถยนต์ก็บ่ได้ขับออกไปละ เปิ้นบ่หื้อขับไปตี้ไหนละ ไปก็บ่ได้นะ ฮับจ้างบ่ได้แล้ว เงินตี้ไปเก็บมาเหลือก็เอาไว้กิ๋นกับครอบครัวนี่ก่าท่านอาจ๋ารย์ ก็เลยเข้าสวนเล็กๆ น้อยๆ สวนมีนี่เกิ่งงานนี่ข้างบ้านนี่นะ ดีเหมือนกั๋นเน่อโยมเน่อ บอก ใจ๊ชีวิตหื้อเป๋นประโยชน์นี่ เมื่อเวลาว่างแบบนี้ เปิ้นกักผู้คนไว้บ่หื้อไปตางใด เพื่อความปลอดภัยของชีวิตมนุษยชาติ เฮาก็อยู่กับบ้านผ่อหนังสือ ได้ความฮู้มีความสุขก็ดีแล้วนะ ดีแล้วเนาะ อนุโมทนา แต่ละตี้ก็ต้องทำมาหากิ๋นอยู่นะโยมเอ้ย ต้องไปหั้น แต่ว่าไปเยียะก๋านปึก เปิดสถานตี้ก๋านงานต่างๆ ก็เปิ้นก็ปิดหมดแล้ว บางคนก็ต้องไปเข้าไฮ่เข้าสวน ถ้าฮู้ว่าคนนี้บ้านเดียวกั๋น บ่เป๋นหยัง บ่ได้ออกเดินตางไปไหนตั้งแต่ไหนแต่ไรมาแล้ว เฮาก็ไปทำก๋านทำงานตวยกั๋นได้ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้นความกั๋วนี่สร้างความสงบเกิดขึ้นในท่ามกลางในโลกนี้ ณ ต๋อนนี้ศรัทธา ความกั๋วนี่สร้างความดีเกิดขึ้นได้เหมือนกั๋น เฮ้ย ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เมื่อความกั๋วได้เกิดขึ้น ทุกคนก็ระแวดระวัง กั๋วว่าจะไปทำความชั่ว เอ๊ะ จะเป๋นกรรมเป๋นเวร อันนี้คนมีบุญเน่อ คนมีวาสนา คนมีผญา คนมีปัญญา ง้อยกลับขึ้นมาได้ ง้อยกลับปิ๊กขึ้นมา นำจิตใจ๋ปิ๊กมาสู่ตางธรรมะ นะ ง้อยปิ๊กขึ้นมาว่าเกยทำความชั่ว เกยกิ๋นเหล้าเมายา เกยสูบบุหรี่ เกยไปแอ่วเล่น บ่เว้นแต่ละวันบางคน แต่ต๋อนนี้นั้นได้เงียบสงบลงไป แต่จะบ่เสี้ยงหรอกศรัทธา อย่างตี้บอกตะกี้ว่า คนตี้จะทำบ่ดีนั้นก็เถิงบ่ดีอยู่หั้นแล้ว แม้กระทั่งโรคนี้เกิดขึ้นเนี่ย ก็อาศัยโรคโรคาพยาธิตี้บากบั่นนะ ไล่ต้อนผู้คนไปสู่ความต๋ายนี่ คนตี้บ่ดีก็อาศัยโรคนี้เป๋นเครื่องมือหากิ๋นก็มี ศรัทธาเอ้ย คนบ่ดีก็เถิงบ่ดีอยู่นั้นแล้ว นี่แหละเกิดมาในโลกล่าโลกา เกิดมาก็มามืด อันนี้ถ้าไปก็ต้องไปมืดแถมแล้วนะ กรรมเวรก็จะตวยต๋ามไป หลายพื้นตี้บางทีนะ นำนะ ช่วงระยะเวลานี้ หากิ๋นในตางตี้บ่ชอบบ่ถูกต้อง ญาติโยมศรัทธาก็คอยระแวดระวังเน่อ ลูกเต้าหลานเหลนอยู่ตี้ไหนโทรบอกว่าจะไปหั้นไปนี่ ระแวดระวังเน่อนี่ คนโกงก็มีเหมือนกั๋น คนบ่ดีก็เกิดขึ้น บางคนก็ทวีความรุนแรงขึ้นจากโรคนี้เกิดขึ้น เอ้า บ่กั๋วละ ไหนๆ จะต๋ายแล้ว ความชั่วความดีบ่สน แบบนี้ก็มีเหมือนกั๋นนะศรัทธา มันมีสะปะอย่างโลกเนี้ย แต่เอาคงจะมีน้อย ศรัทธาสาธุชนตังหลาย แต่คนตี้ นะ ระแวดระวังกั๋วต่อมรณกรรม มรณภัย ตี้จะเกิดขึ้นกับตั๋วเก่า นะ ถนนทุกสายอย่างตี้บอกตะกี้ว่า เงียบสงบลงไป วันนั้นโยมจะมาบอก โอ้ บ่ต้องมาหาอาตมาเต๊อะเน่อ ว่าบ่าเดี่ยวนี้เปิ้นปิดถนนหนตาง บ่ฮู้เข้ากา มึงจะไปมาเน่อต๋อนนี้นะ บอกว่า เปิ้นบ่หื้อมากั๋น นะ มาระหว่างตางก็ไปปะใส่คนตี้เป๋นเจื๊อโรคเจื๊อนี่มันจะอันตราย รอหื้อโรคมันซา มันสงบลงไป ควบคุมได้ทั่วทุกภูมิภาคก่อน บอกเปิ้นไปอย่างอั้น นะ แต่ว่าถ้ามาติดคนหนึ่งมันกระจายเข้าไป เฮาบ่ฮู้จักวิธีก๋าน เปิ้นหื้อซ่วยมือพ่อง พ่นแอลกอฮอล์ใส่มือใส่ของ เวลาจะกิ๋นจะเคี้ยวหยังต้องระแวดระวังนะ ต๋อนนี้ อธิบายหื้อเปิ้นฟัง บางคนเปิ้นก็ตกข่าว บ่ได้ผ่อข่าวเขา บ่ได้สนใจ๋ ฮู้จักว่า เออ โรคมากิ๋นคนนะ จะไปไหนมาไหนเปิ้นห้าม เปิ้นก็บ่ได้ฟัง เปิ้นบ่ฮู้ข่าวก็มีนะศรัทธา แต่ว่าร้อยละ 90 95 เปอร์เซ็นต์นี่ ณ ต๋อนนี้นั้นน่ะ เงียบสงบลงไป ทั่วทุกพื้นตี้ ต่างคนต่างอยู่กับบ้าน ถ้าทำมาหากิ๋นก็ไปในละแวดวงตี้จ๋ำกัด บ่กระจัดกระจายไปทั่ว แม้บริษัทห้างร้านต่างๆ เงียบสงบลงไปหมด ญาติโยมศรัทธาสาธุชน ถามว่ากระทบก่อ กระทบทุกอย่าง ตั้งแต่ นะ ตื่นขึ้นมาจ๋นค่ำ เดิ็กเดินกึ่งคืนก็ดี กระทบไปหมดทุกวิชาชีพ อาชีพต่างๆ กระทบหมด ต๋อนนี้ตางก๋านเปิ้นประกาศเคอร์ฟิวตั้งแต่ 4 ทุ่มเถิงตี 4 นะ บ่หื้อออกไปไหน บ่หื้อไปตี้ไหน 4 ทุ่มเถิงตี 4 ตี้จริงนะ 4 ทุ่มเถิงตี 4 ต๋ามปกติเนี่ย คนตี้ใจ๊ชีวิตก๋างคืนก็มีน้อยนะ นะ คนเมื่อวานเนี่ยนัก แต่ถ้าจะปิดก๋างวันเคอร์ฟิวมันก็อันตราย ต่างประเทศเปิ้นก็ปิดเน่อ น่าสงสารคนเป๋นร้อยล้านน่ะ ตี้ประเทศอินเดีย คน 100 ล้านนี่ บ่มีงานทำนะ กึ๊ดผ่อเนาะ บ่มีสตุ้งสตางค์จะปิ๊กเตียวตี๋นปิ๊กบ้าน กึ๊ดเอาเต๊อะศรัทธา น่าสงสารขนาดไหน แต่ประเทศไทยเมืองเฮาบ้านเฮาต๋อนนี้ จะบ่เถิงขั้นขนาดนั้น ก็ปอมีปอกิ๋นปอใจ๊ปอเอื้อเฟื้อเผื่อแผ่ บางคนก็ออกมาจกจ่าย แป๋งข้าวหกข้าวห่อแจกเป๋นโรงทานก็มี นี่ความเมตต๋าธรรมค้ำจุนโลกเปิ้นว่า ประเทศอินเดียน่าเอ็นดู ประชากร 1,000 กว่าล้าน รองจากประเทศจีน แต่ ณ ต๋อนนี้ นายกรัฐมนตรีเนี่ย นเรนทรา นะ ประกาศปิดเมืองนิวเดลี นะ ปิดเมืองนิวเดลีเมืองหลวงนี่ คนตี้จากต่างบ้านต่างเมือง ต่างจังหวัด ต่างมลรัฐ นะ ตี้หลั่งไหลเข้าไปสู่ในเมืองหลวงของอินเดียนี่ เป๋น 100 ล้าน ปุทธโมสังโฆ ศรัทธาเอ้ย ต้องเตียวตี๋นปิ๊กอะศรัทธา เพราะว่าบริษัทสั่งปิดหมด บ่หื้อชุมนุมกั๋น บริษัทห้างร้านต่างๆ ปิดลงโดยปริยาย เงินทองบ่มี จะไปกิ๋นอะหยัง ซื้อกิ๋นก็บ่ได้ ต่างคนต่างต้องปิ๊กบ้านเกิดเมืองนอน เตียวตี๋นปิ๊ก กึ๊ดเอาเต๊อะศรัทธา ระยะทาง 100 กิโล ระยะทาง 400 กิโลนะ ต้องเตียวตี๋นปิ๊ก จะตุ๊กข์ทรมานขนาดไหน ศรัทธาสาธุชนท่านผู้ฟัง อันนี้ตี้ประเทศอินเดียต๋อนนี้ กึ๊ดเอาเต๊อะ เอา 10 กิโลยังเตียวบ่ไหว ศรัทธาเอ้ย นั่งรถเครื่องรถยนต์กั๋นไปหมด สมัยก่อนนี่เตียวตี๋นกั๋นแต๊ก่ะ เตียวตี๋นกั๋นอยู่ต๋อนสมัยก่อน แต่ต๋อนนี้จะหื้อเตียวตี๋น นะ เตียวปิ๊กบ้านนี่น้อยคนนัก แต่เมื่อโรคภัยไข้เจ็บเกิดขึ้นด้วยความจ๋ำเป๋น บีบคั้นผู้คน หื้อกระทำต่างๆ นานา ด้วยสภาวะเรื่องของกรรมทั้งนั้น กรรมตี้บ่ดีตี้คนได้สร้างขึ้นมากับโลกนี้ นักเกินเหลือจะคณานับ ทำหื้อโรคภัยไข้เจ็บได้สะสางผู้คนไป เป๋นตี้ เป๋นตี้ บ่เว้นแต่ละพื้นตี้ในโลกนี้ หวาดระแวงกั๋นไปหมด เพราะฉะนั้นสิ่งตี้ป้องกั๋นก็พยายามดูแลร่างกายสุขภาพหื้อแข็งแรง ดูลมหายใจ๋ ภาวนาพุทโธไปโตย เผื่อว่าจิตจะสงบ เมื่อจิตสงบดูลมหายใจ๋ จิตเฮาก็จะได้มีก๋ำลังวังชา ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้นลมหายใจ๋เป๋นเครื่องอยู่เนาะ ลมหายใจ๋เป๋นเครื่องหมายเนาะ ลมหายใจ๋เป๋นสิ่งตี้บ่งบอกว่าเฮายังมีชีวิตอยู่นะ พยายามผ่อลมหายใจ๋วันละเล็กวันละน้อย จะไปกังวล จะไปนะ ประมาทในชีวิตนี้ จะไปตื่นจ๋นกิ๋นบ่ได้นอนบ่หลับ อันนั้นบ่ผู้ตี้มีผญาปัญญา คนตี้มีผญาปัญญานี่เปิ้นอยู่กับความต๋ายตลอด เมื่อเฮาอยู่กับความต๋ายนี่ เฮาก็บ่ระแวดระวังอย่างอื่นนัก อยู่ เฮาจะบ่ได้เป๋นคนตี้บ่ประมาท เพราะว่าเฮาฮู้ว่า เออ วันนึ่ง บ่วันใดก็วันนึ่งต้องต๋าย เมื่อเฮาอยู่กับความต๋ายตลอด โรคภัยไข้เจ็บนี้ขึ้นมานะก็ บางคนก็บ่สะทกสะท้าน แต่บ่ได้ประมาท มีสติ มีปัญญาควบคุมตั๋วเก่าไว้ ว่าจะต้องดำเนินวิถีชีวิตอย่างใด ญาติโยมศรัทธาสาธุชนท่านผู้ฟังตังหลาย ตี้ดำเนินชีวิตอยู่ในเจ๊าวันนี้โชคดีเนอะ ทุกคนก็ยังมีชีวิตอยู่ มาอู้เถิงความกั๋ว ศรัทธาสาธุชนท่านผู้ฟัง ความกั๋วเป๋นสัญชาตญาณอย่างนึ่งของมนุษย์คนเฮานะ ศรัทธา ความกั๋วเป๋นภาวะ เป๋นธรรมชาติ เป๋นนามธรรม เป๋นธรรมชาติภายในเกิดขึ้นในจิตใจ๋ ตี้บ่มีตั๋วบ่มีต๋นนะ กำว่ากั๋วนะ แต่มันเป๋นศัตรูอันร้ายกาจเหมือนกั๋นนะ อันดับนึ่งของมนุษย์นะ เพราะฉะนั้นบ่อั้นถนนแต่ละสายจะบ่สงบลงไป เมืองแต่ละเมืองเหมือนกับเมืองร้างต๋อนนี้เนี่ย บางตี้เนี่ย เมื่อคืนเนี่ย พอประกาศเคอร์ฟิวปุ๊บเนี่ย เงียบหมด ห้ามออกจากบ้าน เหมือนกับว่าเมืองนี้ร้างไปแล้ว เมืองนี้ห่างไปแล้ว บ่มีผู้คนเสียแล้ว อันเนี้ยเพราะความกั๋ว เพราะฉะนั้นความกั๋วนี่บ่ใจ้ธรรมดา เป๋นศัตรูอันร้ายแรงอันดับนึ่งของมนุษย์เหมือนกั๋นเนอะ เป๋นศัตรู เป๋นศัตรูตี้น่าหวั่นเกรงยิ่งกว่ายุง ยิ่งกว่าเสือแถมเต๊อะ เสือนี่อยู่ในป่าในดงปู้น เข้าไปในป่าบางคนยังก๋ำปืนไล่ยิงอยู่ ก๋ำปืนไล่ยิงสัตว์ตี้ดุร้ายอยู่ อย่างเช่นเสือเป๋นต้น แต่ว่าควายตี้มาไล่ขวิดคนตึงวันนี้มันยิ่งกว่าเสือนะ ควายโควิดนะ โรคาพยาธิต๋อนนี้นี่ ยิ่งความกั๋วนี่ยิ่งกว่าอย่างตึงหมดในโลกนี้ ถ้าบ่อั้นโลกนี้จะบ่สงบลงไปเลย เพราะว่ามัน ความกั๋วนี่ฆ่ามนุษย์หื้อต๋ายทีละน้อยที บางคนยังบ่ต๋ายเตื้อกั๋วเนี่ย ร่างก๋ายเริ่มผอมไปแล้ว ร่างก๋ายเริ่มกิ๋นข้าวบ่ได้ นอนบ่หลับ เพราะความกั๋วจะหั้นก่อ มาจากความกั๋วเนี่ย ตี้จริงความต๋ายยังบ่มาเตื้อ กั๋วก่อนแล้ว กิ๋นบ่ได้ นอนบ่หลับ ตี้จริงบางทีจะบ่ต๋ายเตื้อก็ได้ พยายามกิ๋นข้าวดีๆ ลำๆ เน่อ ศรัทธาเจ๊านี่นะ จะไปหวั่นวิตกจ๋นกิ๋นบ่ได้ นอนบ่หลับนี่บ่เอา ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เออ เดี๋ยวก่อนเน่อนะ ฟั่งโทรมาเต๊อะเน่อนะ ยังบ่ได้เปิดสาย รอสักกำนึ่งก่อนจะเปิดสายเนาะ สักกำนึ่งจะเปิดสาย เป๋นห่วงญาติโยมศรัทธาเนาะ โดยตี้คนเฮา ความกั๋วเป๋นเครื่องทำลายความเข้มแข็งของดวงจิตเหมือนกั๋นเน่อ เพราะฉะนั้นถ้าเฮาอยู่กับมัน ถ้าอยู่กับความกั๋ว ถ้าฮู้จักเปิ้น จิตใจ๋จะเข้มแข็ง อย่างตี้บอกไปนี่ ความกั๋วนี่ทำลายดวงจิต ทำลายสมรรถภาพ ทำลายสติปัญญา ทำลายประสาท คนเฮาส่วนนัก มักจะกั๋วโดยบ่มีเหตุผลน่ะ เมื่อกั๋วนักๆ นะ ความกั๋วนั้นจะทำหื้อ จะทำลายเฮาก่อนตี้อันตรายจะมาเถิงแต๊ๆ บางเตื้อกั๋วก่อนตี้ความต๋ายจะมาเถิงอะ แต่พอเรื่องตี้น่ากั๋วมาเถิงเข้า คนเฮาก็บ่กั๋วก็มี ได้มีพลังอันในตี้จะต่อสู้ป้องกั๋นบางคน ถ้าประตู๋หนีบมือน่ะ ศรัทธา เพราะฉะนั้นคนเฮานี่ควรจะฝึกหัดจิตใจ๋ของตั๋วเก่า บ่หื้อกั๋วอะหยัง โดยไร้เหตุผล ศรัทธาเอ๋ย เพราะความกั๋วบ่ได้มีส่วนจ้วยอะหยังหื้อชีวิตของเฮาดีขึ้นในบางเตื้อ แต่ตึงวันนี้ความกั๋วโรคภัยไข้เจ็บต่างหากตี้จ้วยเฮา หื้อเฮากั๋วขึ้นมา แต่หื้อเฮาระแวดระวัง หื้อทำความดีกั๋นต่อไป ถ้าเฮาประสบกับภัยชนิดใดชนิดนึ่ง ซึ่งบังเกิดขึ้นเฉพาะหน้า เป๋นภัยตี้น่ากั๋ว ขนพองสยองเกล้าก็ดีเนาะ อย่างตี้เปิ้นอู้ขนพองสยองเกล้า ซึ่งเฮาบ่สามารถตี้จะหลีกเลี่ยงได้ เฮาก็จะต้องเผชิญหน้ากับเปิ้น กับความกั๋วเหล่านั้น ถ้าหากว่าเฮาสกัดความกั๋วออกไปเสียได้เสีย เฮาก็มีสติปัญญา ฮู้หลบฮู้หลีกเอาตั๋วรอดได้ ศรัทธา ภัยบางอย่างเฮาบ่มีตางหลบหลีกหื้อป๊น เฮาก็จะต้องพบกับมันอย่างแน่นอน กั๋วก็ต๋าม บ่กั๋วก็ต๋าม ศรัทธา ต้องปบปะกับมันจ๋นได้น่ะ คือมรณะภัย เฮาจะกั๋วต๋าย บ่กั๋วต๋าย แต่เฮาก็ต้องปะกับความต๋ายจ๋นได้ บ่วันใดก็วันนึ่ง ศรัทธา ความต๋ายเป๋นสมบัติของกู้คน ศรัทธา ความต๋ายนี่เป๋นสมบัติของกู้คน ทุกคนฮู้ต๋ามความเป๋นจริงแบบอี้เนี่ย หากความต๋ายเป๋นสภาวะตี้เป๋นปกติธรรมดา ศรัทธา คนถ้าเข้าใจ๋แบบนี้ คนตี้ว่าต๋ายหนเดียวนะ เกิดเตื้อเดียว ต๋ายเตื้อเดียว ส่วนคนตี้กั๋วต๋ายต้องต๋ายกั๋นหลายหน กั๋วหลายเตื้อ ก็ต๋ายหลายเตื้อ และเมื่อเถิงเวลาจะต๋ายจริงๆ คนเฮาก็มักจะแบบ มันบ่มีเวลากั๋วต๋าย ศรัทธานะ คือต๋ายก่อนแล้ว ต๋ายก่อนต๋ายเนี่ยดีตี้สุดอะ ศรัทธา เปิ้นว่าหื้อต๋ายก่อนต๋ายเนี่ย เพราะฉะนั้นโรคนี้จะมาจาใดก็ต๋าม ถ้าคนต๋ายก่อนต๋ายแล้วสบายมาก บ่กั๋วต๋ายละ เมื่อเฮาฮู้ว่าเฮาจะต้องต๋ายแน่ๆ แล้ว พุทธเจ้าเปิ้นก็บ่ได้ตรัสสอนหื้อหมู่เฮาดูถูกดูหมิ่นความต๋าย และต้องตั้งอยู่ในความบ่ประมาท แต่พระพุทธองค์สอนหื้อเฮาพิจารณาว่าความต๋ายมี ความต๋ายเนี่ยบ่ใจ้เป๋นสิ่งตี้น่ากั๋ว คือกั๋วสิ่งตี้น่ากั๋วน่ะ คือกั๋วสิ่งตี้ควรจะทำหื้อเสร็จแต่บ่สำเร็จ พุทธเจ้าเปิ้นว่า กั๋วสิ่งตี้เฮาจะทำหื้อแล้วแต่บ่แล้ว ฟั่งทำเสียเนี่ย สิ่งใดตี้บ่แล้วก็ควรทำหื้อแล้วเสีย อันนี้คือควรกั๋ว อันนี้เป๋นประโยชน์ ก๋านพิจารณาความต๋ายแล้วบ่กั๋วต๋าย ศรัทธาสาธุชนต้านผู้ฟังตังหลาย เป๋นห่วงศรัทธาความกั๋ว เมื่อค่ำก้อยมาอู้กั๋นแหมกำนึ่ง เวลา 2 ทุ่มเนาะ เรื่องความกั๋วพ่อง เรื่องความต๋ายพ่อง เรื่องโรคภัยไข้เจ็บตี้เกิดขึ้นนี้พ่อง อู้แล้ววันค่ำ วันค่ำก็ตึงบ่จบ เรื่องความต๋าย เพราะมีกู้คนน่ะ กั๋วสะปะอย่าง ญาติโยมศรัทธาสาธุชนต้านผู้ฟังเนาะ เพราะฉะนั้น เจ๊าวันนี้เดี๋ยวสักกำจะเปิดสายหื้อศรัทธา หื้อโทรเข้ามาอู้จ๋ากั๋นเนาะ แสดงความคิดเห็นก็ได้ แต่ถ้าถามธรรมะ คำถามคงจะต้องไปตอบเมื่อค่ำปู๊นนะศรัทธา เวลาเหลือน้อยลงไป กำเดียว อู้ได้กำเดียว หมดเวลาแล้วนะ เวลานี่ 45 นาทีละ 40 นาที 45 นาทีละนะ 6 โมง 45 นาทีนี่ 7 โมงจะหมดเวลาแล้ว เอ้า จะเปิดสายหื้อศรัทธาเนาะ เอ้า ญาติโยมศรัทธาสาธุชนต้านผู้ฟัง เวลา 2 ทุ่มเถิง 4 ทุ่มคืนนี้ปากั๋นแถม ในออนไลน์ธรรมะ เพราะว่าบ่ได้ลงไปจัดตี้สถานีแล้ว นักจัดรายก๋านทั่วประเทศไทยเปิ้นประกาศออกมาอย่างชัดเจนแล้ว บ่หื้อไปจัดรายก๋านสดนะ บ่หื้อไปจัดรายก๋านสด หื้อจัดออนไลน์นี้จัดได้อยู่ เพราะฉะนั้น เก้ากับผมอาตมาภาพก็คงจะต้องจัดรายก๋านวันอาทิตย์ รายก๋านธรรมะจากยอดดอย ตี้วัดพุทธศรีคีรีตี้นี่นะ เอาเปิดสาย รับสายเนาะ รับสาย เอาเปิดสายปอดี เอาเจริญปอน ไหว้สาเจ้า เออ แม่นางคำอ้ายกา เจ้า ฟังอยู่เลยต้าน เออ อนุโมทนานะแม่เน่อ อยู่ดีมีสุขนะแม่เน่อ เจ้า ฮ้อนก่อ บนดอย โอ้ อากาศฮ้อนอบอ้าวเน่อ เมื่อวานนี้นะแม่เหย เจ้า เหมือนกั๋นเนาะ แม่น อากาศอบอ้าว เจ้า นี่นะ อยู่ดีมีสุขแม่ ฟังอยู่เนาะแม่เนาะ เจ้า ฟังอยู่เจ้า โอ้ย อยู่ดีมีสุขนะแม่เน่อ ได้สายตี้นึ่งเลยเน่อนี่นะ เจ้า ผมว่าจะได้กี่สาย ต้านก็ฮักษาตั๋วกั๋นเน่อ บ่ไปไหนนักเน่อ เออ ก็อยู่กับวัดนี่แหละ แม่เปิ้นบ่หื้อไปไหนก็อยู่เนาะ เจ้า ต้องอยู่ถ้อยฟังกรรม โรคาพยาธินี่เนาะ เจ้า แม่ก็บ่ไปไหนอะเจ้า อยู่บ้าน อยู่บ้านเน่อแม่เน่อ อยู่บ้านเน่อ เจ้า โมทนานะแม่เน่อ เจ้า สาธุ หื้อกำลังใจ๋ต้านนักๆ เน่อ สาธุ เจริญปอน เจ้า ไหว้สาเจ้า จากตี้ไหน หนองมะขาวเจ้า เอาแม่หลวงกา เจ้า โอ้ เมื่อเจ๊านี่มีกำวันควันหมอกเนาะ เออ ควันหมอกจะได้นะ ตอนเจ๊านี่นะ เจ้า เพราะว่าไฟไหม้ตังเจียงใหม่นี่เนาะ แม่น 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 โอ้ ไฟไหม้ เจ้า ตังดอยสุเทพก็ดี บนดอยนี่ก็ไหม้เหมือนกั๋นนะแม่หลวง เจ้า อ๋อ แม่น เพราะยังจะขึ้น บางคนก็บ่ได้หลับกั๋น เฝ้าคืนๆ อยู่นี่นะ เจ้า เออ โอ้ย เฝ้า แม่อยากฮักษาสุขภาพนะเจ้า เออ โอ้ อากาศนี่ท่าเลย แม่น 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 สาธุ เจ้า สาธุ เจ้า ครับ กำลังใจ๋นะเจ้า โมทนาขอบคุณแม่หลวงเน่อ เจ้า ไหว้สาเจ้า สาธุ เอาสายต่อไปนะ เจริญปอน ไหว้สาเจ้า เจริญปอน จากตี้ไหนก่อ จากแสนตอวังเหนือเจ้า อ๋อ แสนตอวังเหนือเนาะ เจ้า วังเหนือแสนตอ แม่หยัง จื้อแม่หยังกา แม่เรือนเจ้า แม่ฟังอยู่เน่อ แม่เรือนเนาะ เออ โมทนาเน่อแม่เรือนเน่อ เจ้า อยู่ดีมีสุข บุญฮักษาเน่อ ให้กำลังใจ๋เน่อ สาธุ เจ้า เกี่ยวกับเสียงน้ำนี่อะ เอา เจริญปอน กราบไหว้สาเจ้า ท่านพระครูเจ้า จากตี้ไหน เวียงป่าเป้าเจ้า เวียงป่าเป้า บ้านไหนก่อ บ้านห้างต่ำเจ้า บ้านห้างต่ำเนาะ เจ้า โยมแม่คำมูล แม่คำมูล บ้านห้างต่ำ เจ้า โยมแม่ฟังอยู่เน่อ เออ โมทนาเน่อ แม่คำมูลเน่อ เจ้า โทรมาให้กำลังใจ๋ ท่านฮักษาสุขภาพตวยนะเจ้า สาธุ เจ้า กราบไหว้สาเจ้า อยู่ดีมีสุข โมทนา อ้าว สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า อาจ๋ารย์เจ้า เออ แม่ลี่กา เจ้า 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 ฟังอยู่นะเจ้า อยู่ดีมีสุขเน่อ เจ้า เจ้า ชัดเจนดีนะเจ้า ชัดเจนดีเนาะ กำลังใจ๋ ไหว้สานะเจ้า สาธุ บุญ เจ้า กราบไหว้สาเจ้า สาธุ แม่ลี่ เจ้า สาธุ แม่ลี่ เจ้า สาธุ แม่ลี่ บ้านห้วยโทกเนาะ บุญฮักษา เจริญปอน กราบไหว้สาเจ้า อาจ๋ารย์ จากตี้ไหนก่อ แม่สุขบ้านล่องเจ้า แม่สุขบ้านล่องเนาะ เจ้า แม่สุขบ้านล่อง เวียงป่าเป้าเนาะ แม่สุขเจ้า แม่สุขบ้านล่อง แม่สุขบ้านล่องเนาะ เจ้า เวียงป่าเป้าเนาะ เจ้า เวียงป่าเป้าเจ้า แม่ฟังเน่อ ฟังกู้เจ๊าเลยกาแม่ เจ้า ฟังกู้เจ๊ากู้แลง ว่ากู้เจ๊าต๋นใดองค์ใด แม่จะฟังหมดอะ เออ ดีละแม่ ฟังไปใจ้ๆ นะแม่เน่อ เอาธรรมะเป๋นตี้เปิ้งนะแม่เน่อ เจ้า อันช่วงนี้ธรรมะก็ฟังแต่ธรรมะเอากะ มันอันได้ไปไหน เออ กะฟังธรรมะเอานะแม่เนาะ เจ้า บุญฮักษาเน่อ บ่ต้องกึ๊ดหยังนะ เออ กะบ่ต้องกึ๊ดหยังแม่ เจ้า เจ้า ให้กำลังใจ๋เน่อ สาธุ เจ้า สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู เอา แม่บัวเขียวกา เจ้า แม่บัวเขียว อำเภอลี้ บ้านวังดินเนาะ เจ้า วังดิน เจ้า ชัดเจนดี ฟังแต่เจ๊าแล้วแหละ ฟังแต่เจ๊าแล้วกาแม่ เออ ดีแล้ว อยู่ดีมีสุขนะแม่เน่อ เจ้า อยู่บ้านเจ้า บ่ได้ไปไหนเนาะ เออ อยู่บ้านนี่แหละแม่เน่อ เจ้า กราบไหว้สาเจ้า สาธุ อยู่ดีมีสุข เจริญปอน สายต่อไป ไหว้สาเจ้า ครูบาบนดอย เออ แม่จันกา เจ้า แม่จันเรื่องสาย ดูแลสุขภาพตวยนะแม่เน่อ เจ้า จะได้ไปตางใดเลย นั่นนะ อยู่บ้านนั่นนะ ผ่อหนังสือหนังหา ผ่อนี่ไปแม่ อยู่บ้านวันค่ำวันค่ำ เออ วันค่ำ เออ เจ้า หนาวอยู่ก้าบนดอยอะ ก็เย็นนะน้อย เมื่อวานนี้ฮ้อนแม่เหย ฮ้อน ฝนบ่ตกอะ ฝนบ่ตกเตื้อนะ ตางเหนือนี่ ฝนเข็มนะปี๋นี้นะ ปี๋นี้ฝนเข็มน้อย ตี้อื่นเปิ้นตกละ ตางใต้ ตางจังหวัดอะไร ตางปู๊นนะ ตางอีสานปู๊นนะ เออ ถ้ามันตกก็อันอากาศดีๆ อะเนาะ เออ ถ้าตกลงมาถ้าจะดีอะแม่เอ๋ย รอฟ้ารอฝนหื้อตกมาสักห้าสองห้าก็ยังดีเนาะ เจ้า ไฟป่าจะได้ดับไป ดูด่ากับไฟเนี่ย โอ้ เผาไอ้กุฏิกุตังนะ บนดอยนี่คนดับไฟป่านี่ต๋ายไปคนแล้วเนาะ แต่ว่า โอ้ย บ่ได้เสียศพเลยนี่ อ๋อ บนดอยปู๊นเลยก่ะ ไปดับไฟป่านะ ไปดับไฟป่า ไปคอก ไฟคอกต๋ายไปคนละ อ๋อ มันแฮงอะเนาะ ไฟมันแฮงนะ โอ้ เอ็นดูจ้ะ แม่น อยู่ดีมีสุขนะแม่เด้อ เจ้า ไหว้สาเจ้า ไหว้สา เอาสายต่อไป เจริญปอน ไหว้สาท่านพระครูครับ โอ้ อันนี้ตางใดนี่ หาดลาน้อยน่านนะครับ ซื่อ ป้อหนำประเสริฐนะ ป้อหนำประเสริฐเนาะ ครับ ติดต๋ามรับฟังประจ๋ำกู้โตนโกงครับ โอ้ ทุกเจ๊าทุกแลงครับ นาน้อยเนาะ โอ้ ครับ น่านนี่เปิ้นฟังกั๋นนักเหมือนกั๋นเด้ ครับ นักกั๋นครับ ฟัง โอ้ หลายอย่างหลายครับ เดี๋ยวนี้ นาน้อยน้ำเงินนี่ ด้วยกั๋นหมดครับ เอา อนุโมทนาเน้อ ขอบคุณกับท่านพระครูเนาะ สุจินต์เนาะ วัดปางข่า ครับ เน้อ ครับ นะ ครับ ติดต๋ามรับฟังประจ๋ำ ได้ฟังธรรมะธรรมโมแล้ว เออ มันก็ช่างใจ๋ครับเนาะ เออ มันก็ได้คิดได้อ่านนะครับ ต้องคิดอะหยังนักเน้อป้อเน้อ ครับ ทำไปกิ๋นไปอยู่ไปเนาะ เออ อันก็ สวดมนต์ไหว้พระ อยู่ไป ครับ แม่น ครับ อยู่ดีมีสุขนะป้อเน้อ ครับ ก๋ำลังใจ๋ท่านพระครูนะครับเน้อ สาธุ พระครูอยู่ดีมีสุขครับ สาธุ สายต่อไป เจริญปอน กราบไหว้สาเจ้า ท่านพระอาจ๋ารย์ แม่คำนวณแจ้ซ้อนเน้อ โอ้ แม่คำนวณมาแล้ว แม่คำนวณแจ้ซ้อน เจ้า ฟังอยู่เน้อ แจ้ซ้อนเมืองปานเนาะ เจ้า เมืองปาน โอ้ บ่ได้ไปเมินแล้วเมืองปานนี่นะ มาสักเตื้อนี้แม่ใค่หันแต่ อามา เออ แม่ก็ แต่ก่อนนี้ เดียวบ่ ไป แต่ก่อนนี้ไปตุ้งซ่านเนาะ เออ ตุ้งซ่านกำตีไก๋เนาะ เออ ตุ้งซ่านบ้านขอนะ เจ้า แม่อยู่บ้านดินดำ ศรัทธาวัดดอยเต่าคำนี่เจ้า อ๋อ บ้านดอยเต่าคำเนาะแม่เนาะ เจ้า เจิญกั๋นหมดอะ เออ ดีละแม่ อยู่ดีมีสุขนะแม่เน้อ เจ้า เป๋นก๋ำลังใจ๋หื้อกั๋นและกั๋นเนาะ สาธุ เออ ศรัทธาได้ก๋ำลังใจ๋จากพระอาจ๋ารย์มากกว่าเจ้า เออ ดี อุ่นอกอุ่นใจ๋เจ้า สาธุ บุญฮักษาเน้อ เจ้า สาธุ กราบไหว้สา 0892624999 นะ น้อมเรียนเจิญเน้อศรัทธา ว่างปอดีต๋อนนี้ นะ ญาติโยมศรัทธาบ่ต้องกังวลเน้อ นะ เดี๋ยวเมื่อค่ำได้ปะกั๋นแถม 2 ทุ่มเถิง 4 ทุ่มเนาะ ค่ำหั้นแต่สักสองสาย น่าจะประมาณนั้น สองสาย สามสาย แล้วก็จะได้อู้กั๋นเมื่อค่ำ ปะกั๋นเวลา 2 ทุ่มเถิง 4 ทุ่ม ออนไลน์ เข้าสู่สถานีเนาะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ตี้ฟังรายการสถานีวิทยุต๋อนนี้ บางคนก็บ่ได้ฟังต๋อนเจ๊า ไปฟังเมื่อค่ำ มาอู้จ๋ากั๋นเรื่องความเป๋นไปของสภาวะ นะ สถานการณ์โลกปัจจุบันนี้ นะ อู้จ๋ากั๋นไป ญาติโยมศรัทธา 0892624999 น้อมเรียนเจิญเน้อ ถ้ามีอยู่เข้ามาอู้จ๋ากั๋นได้ ญาติโยมศรัทธาแต่ละตี้ตี้ฟังอยู่พื้นตี้ต่างๆ บางคนก็อยู่ใก้อยู่ไก๋ บางคนโทรมานักจนกั๋นหลาย บ่ได้ฮับสายก็มี หลายพื้นตี้ตี้โทรเข้ามา คงจะฮับสักสองสาย น่าจะประมาณนั้น สองสามสายเนาะ เอา เจริญปอน เจ้า ไหว้สาเจ้าท่าน สู้อย่างเดียวนะคะ เออ ป้าดากา เจ้าท่าน ป้าดาเวียงป่าเป้าเน้อ อยู่ดีมีสุขเน้อป้าดาเน้อ เจ้า สาธุ ท่านก็เหมือนกั๋นนะเจ้า สาธุ ทำมาหากิ๋นไปเน้อ สาธุ เหมือนกั๋นหมด ทุกคนเนาะ แม่น เจ้า สาธุท่าน บุญฮักษาเน้อ เจ้า ต้องสู้ ต้องสู้ถึงจะชนะนะคะ เออ เจ้า สู้กั๋น สู้กั๋นไปนะกั๋นเนาะ เจ้า เจ้า เดี๋ยวมันก็ผ่านไป ต้องกั๋วเนาะ เออ บ่ต้อง เจ้า สาธุ ต้องผ่านไป ค่ะ สาธุ สาธุเน้อ เวียงป่าเป้าเน่อ ป้าดาปู๊น เปิ้นสร้าง เจ้า กุศลตลอด อนุโมทนาเน่อ อันนี้คณะศรัทธาเวียงป่าเป้า จังหวัดเจียงฮาย เจียงฮายก็ฟังกั๋นหลายพื้นตี้เนาะ ภาคเจ๊านี่ก็มีจังหวัดน่าน และมีจังหวัดเจียงฮาย เขตเวียงป่าเป้า เมืองปาน เขตลำปางเนาะ ตังแม่อาย นี่ได้รับ เมืองฝางนี่ ได้รับความเมตต๋าจากท่านพระครู หลวงป้อเจ้าคณะอำเภอฝาง วัดพระบาทอุดม น้ำบ่อสาวา นี่เปิ้นก็ออกหื้อเมื่อยามเจ๊า ในเมืองเจียงใหม่อาจจะมีวัดฝายหินนะ หลายตี้ แม่แจ่มพ่องนะ วัดบุพารามนะ แล้วก็ตี้หนองแย้งนะ และคุณรุ่นนี้นะ เปิดเลย พวกเรดิโอ อำเภอลี้ก็มีสถานีชุมชนคนเมืองลี้ หลายสถานีตวยกั๋น บางคนเปิ้นบ่ได้บอก เปิ้นก็ออกรายก๋านหื้อ ในสถานีตวยกั๋นหลายพื้นตี้ ต๋อนเจ๊า เตื้อ 96 ออกรายก๋าน นมัสก๋านพระธาตุเจ้าดอยสุเทพนะ หลายสถานีตี้ออกอากาศ คือญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้นญาติโยมศรัทธาสาธุชน 2 ทุ่ม เวลา 2 ทุ่มเป๋นต้นไป 4 ทุ่ม ยามเมื่อค่ำ อาจารย์ยอดดอยออนไลน์จากวัดพุทธศรีคีรี ศรัทธาสาธุชนท่านผู้ฟังตังหลาย วันนี้โยมศรัทธาตั้งใจ๋ฟังธรรม ว่าบ้านก้าจองเนาะ หากิ๋นไปต๋ามปกติวิสัย ศรัทธาบ่ต้องตื่นตระหนกเน่อนะ เป๋นห่วง เพราะคนโทรมากั๋นหลายสาย บางคนโทรเข้ามา เจ๊าวันนี้ก็คงจะยุติรายก๋านไว้นะ เต้าอี้ก่อน ญาติโยมศรัทธาสาธุชนท่านผู้ฟังนะ มาปะกั๋น 2 ทุ่ม คืนนี้ รายก๋านธรรมะจากยอดดอย เจ๊าวันนี้ เกล้ากระผมอาตมาภาพ พระวรรณชัย ชยานันโท วัดพุทธศรีคีรี ตำบลบ้านแป๊ะ อำเภอจอมตอง จังหวัดเจียงใหม่ นำรายก๋านธรรมะยามเจ๊านะ จากท่านผู้ฟังไปก่อน บุญกุศลใด ตี้ญาติโยมศรัทธาสาธุชนท่านผู้ฟังตังหลาย ได้สั่งสมมาก๋านดีแล้วนั้น หื้อเป๋นพลวปัจจัยนะ นำปาญาติโยมศรัทธา ป๊นจากเคราะห์ปี๋เดือนวันยามตังหลาย ป๊นจากโรคาพยาธิ อย่าได้ถูกต้องตั๋วก๋ายามูลศรัทธา หื้อมีความสุขสวัสดีเกิดขึ้นทุกทิพาราตรี ทุกค่ำทุกคืนทุกวันกู้เจ๊า ดำเนินวิถีชีวิตด้วยความปลอดภัยกู้คน อายุ วัณโณ สุขัง พลัง